구독자 이벤트를 진행하고 있거든요. 구독자 이벤트 참여 방법을 확인해 주시고요. 추첨을 통해서 한 분께 이 키보드 세트를 선물로 증정해 드리니까요. 많은 참여 부탁드립니다. 안녕하세요. 키보드 빌드 스트리머 승업입니다. 오늘은 체리사의 저소음 키보드 마우스 세트인 체리 DW2300 제품을 리뷰해 보도록 하겠습니다. 제가 리뷰용으로 제공받은 제품은 검은색과 아이보리색인데요. 검은색 제품 먼저 언박싱 해보도록 하겠습니다. 이 키보드가 기계식은 아니에요. 지금 딱 패키지만 봐도 멤브레인으로 보이는데 일단 조심히 구성품을 꺼내서 보여드리도록 하겠습니다. 구성품은 두툼한 종이 쪼가리 설명서, 이렇게 한글로도 간단하게 정리가 되어 있고요. 그리고 캔달이라는 브랜드의 건전지가 들어있었습니다. AA 사이즈랑 AAA 사이즈. 체리에서도 이런 제품을 만드는 줄은 몰랐네요. 그리고 여기 화이트 컬러도 있는데요. 이 제품 같은 경우는 자세히 보면은 아이보리 컬러라고 볼 수 있겠습니다. 화이트는 아니에요. 예, 살짝 누렁이 느낌입니다. 예, 그러면 제품을 작동시키기 위해서 건전지를 연결해 볼게요. 여기 이 배터리 커버를 제거를 해주면요. 보이시죠? 여기 안쪽에 무선 커넥터가 들어있네요. 이거 빼주고요. 예, 딱 짬바로 볼 때 2.4G 무선 커넥터로 보입니다. 그리고 마우스 안쪽에는 AA 사이즈의 건전지를 넣어주시면 되겠습니다. 여기 안쪽에 이렇게 AA라고 적혀 있어요. 예, 플러스 마이너스 맞춰줘가지고 건전지 넣어주고 배터리 커버를 결합해줍니다. 그리고 요게 온 오프겠죠? 작동되니까 불 들어오고요. 그리고 요거 커넥터는 바로 컴퓨터에 연결해줄게요. 자, 다음은 키보드입니다. 키보드의 뒷면 백판을 보면요, 이쪽에 그 건전지 삽입하는 곳이 있어요. 이거를 또 이렇게 뜯어주고 보시면은 AAA 사이즈 건전지를 넣으라고 되어 있죠. 예, 플러스 마이너스 확인해서 넣어주고요. 커버를 결합해줍니다. 이 키보드에는 따로 수신기는 없었어요. 마우스에 들어있던 그 수신기로 이 키보드도 되고, 이 마우스의 경우는요, 지금 보시면 이렇게 1200 DPI가 고정입니다. 뭐 가장 사람들 많이 쓰는 DPI가 뭐 800, 900, 1000 뭐 이 정도 아니겠어요? 편안하게 쓰기에는 문제 없는 제품인 것 같고요. 그리고 이 마우스 클릭음이 되게 조용하거든요. 저소음으로 소리 없이 조용하게 회의실이나 도서관 등 조용한 환경에서도 사용이 가능합니다 라고 적혀 있습니다. 그냥 사무용으로 되게 괜찮은 제품인 것 같아요. 사무실에서 저렴하고 가성비 넘치는 구성, 그러니까 무선으로 그런 깔끔하게 구성 맞추고 싶으면은 요 38,500원에 일할 때도 조용한 그 저소음 환경이 중요하잖아요. 이 제품이 그런 분들의 니즈에 맞게 나온 제품인 것 같습니다. 그러니까 딱 보면은 완전히 그냥 사무용, 딱 편하게 사용할 수 있는. 어쨌든 간에 이 제품이 멤브레인 키보드잖아요. 이 키보드 타건음도 좀 들어보고 마우스 클릭음도 들어보고 제가 바로 보여드리도록 하겠습니다. 예, 지금 이 상황이 마이크를 굉장히 가까이 댄 상태거든요. 이 상태에서 이 클릭음을 다 들어보도록 하겠습니다. 예, 일단은 막 이렇게 과격하게 누르지 않고 일반적으로 제가 그 마우스를 쓸 때 누르는 느낌으로 한번 만져볼게요. 예, 일단 일반적인 방법으로 눌렀을 때는 그 소리가 마이크에 안 들어가는 것 같네요. 제가 이거 실제로 지금 들을 때도 굉장히 소리가 작아요. 정말 그냥 누를 때는 구분감이 딱딱 있어가지고 뭐 클릭할 때 감은 되게 좋습니다. 휠을 누를 때는 살짝 이거 두 개보다는 소리가 조금 있지만 이것도 굉장히 조용합니다. 휠을 굴릴 때나 클릭할 때도 클릭할 때 조금 틱틱거리는 거 있는데 아주 미세하고요. 이 사이즈는 이 잠자리 마우스랑 비교해봤을 때 조금 작은 정도고요. 지슈라 원이랑 비교를 하면은 한 요 정도입니다. 어쨌든 이 저소음 마우스 같은 경우는 구분감도 좋고 괜찮은 것 같아요. DPI가 조금 제가 쓰기에는 1200은 좀 약간 빠른 느낌이 저한테는 좀 있다는 거가 그게 제 느낀 점이고요. 약간 좀 이거를 살짝 더 과격하게 눌러볼게요. 소리가 들어갈 수 있게. 막 세게 눌러도 소리가 정말 작은 것 같아요. 근데 진짜 이렇게 세게 누를 일은 또 없으니까요. 예, 지금 일부러 소리 한번 넣어보려고 세게 한번 눌러봤습니다. 예, 그러면 이제 키보드를 살펴보도록 하겠습니다. 이게 키보드 같은 경우는 제가 딱 쳐봤을 때 저소음은 아닙니다. 이게 어느 정도 좀 마우스랑 비슷한 컨셉으로 나와도 좋지 않았을까, 약간 이런 생각이 드는데, 어쨌든 간에 뭐 엄청 크게 막 사무실에서 거슬릴 정도의 그런 소음은 아닌데 마우스랑 비교를 해봤을 때 이거는 그래도 소음이 어느
정도는 있는 편입니다. 이 상태에서 마우스를 조금 눌러본 다음에 키보드도 바로 타건해 보도록 하겠습니다. 제 생각에는 이거 키보드랑 마우스의 저소음 정도가 조금 비슷했으면은 좀 더 완성감 있지 않았을까, 살짝 그런 아쉬움 보여지는데요. 도서관은 안 될 것 같고요. 사무실에서 이렇게 일할 때 쓰는 정도면은 이 정도 소음 정도는 뭐 괜찮다고 볼 수 있을 것 같아요. 그리고 키보드 같은 경우는요, 이렇게 옆 라인을 이렇게 보시면요, 다리를 세워서 하는 게 아니라 이 자체 경사가 있습니다. 제가 여기다 놓고 이렇게 타건을 했을 때의 느낌은 그냥 낮아가지고 굉장히 편하게 타건을 할 수가 있었어요. 그 부분 되게 괜찮았고요. 키보드 자체는 그냥 일반적인 멤브레인 키보드라고 보면 될 것 같습니다. 키보드 타건은 조금 더 들려드리도록 할게요. 체리 DW2300 저소음 마우스 키보드 세트 제품을 지금 확인해 봤는데요. 일단 좋았던 점은 이 마우스의 저소음 클릭 느낌이 굉장히 좋았습니다. 부드러우면서 어느 정도 적당한 걸림이 있어서 확실하게 눌러졌다는 느낌이 있고요. 저소음 제품 같은 경우는 간혹가다 이렇게 좀 클릭이 좀 약간 답답하다는 느낌이 있는데, 요거는 제가 볼 때는 그렇진 않아요. 그 정도는 아니고요. 좀 느낌이 괜찮다라고 볼 수 있을 정도예요. 키보드 같은 경우는 저소음은 아니고요. 사무실에서 적당히 쓸만은 하지만 어느 정도 달그락거리는 그런 느낌이 좀 있긴 합니다. 그리고 이렇게 타건할 때 자세는 굉장히 편하게 잘 나오는데, 멤브레인 특유의 그 키압이 약간 무겁게 느껴질 수 있어요. 이 마우스 같은 경우는 DPI가 1200으로만 고정되어 있는 부분이 조금 아쉽긴 합니다. 뭐 400, 800, 1200, 1600 한 요 정도는 왔다 갔다 할 수 있었으면은 더 괜찮았을 것 같기도 하고요. 하지만 이 제품 가격이 정말 저렴하잖아요. 예, 가격은 38,500원이고요. 그리고 자체 저전력 알림 등이 있어가지고 그 배터리가 부족하면은 여기 이렇게 빨간불이 들어옵니다. 예, 여기 보시면은 이거 화이트, 그러니까 아이보리 컬러 같은 경우는 여기 2.4G 무선 수신기도 이렇게 아이보리 색상이고요. 키보드와 마우스를 이 작은 수신기 하나로 동시에 연결해서 쓸 수 있다는 점은 확실히 장점이라고 볼 수 있을 것 같습니다. 네, 그러면은 체리 DW2033 저소음 마우스와 키보드 세트 리뷰를 여기서 마치도록 하겠습니다. 예, 영상 시청해주셔서 정말 감사드리고요. 예, 그리고 구독자 이벤트를 진행하고 있거든요. 구독자 이벤트 참여 방법을 확인해 주시고요. 추첨을 통해서 한 분께 이 키보드 세트를 선물로 증정해 드리니까요. 많은 참여 부탁드립니다. 예, 그러면은 지금까지 영상 시청해 주셔서 정말 감사합니다. 저는 키보드 빌드 스트리머 승업이었습니다. 감사합니다.